প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইরাম সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের এই ভিডিও দেখার লাগি। সাথে আছি আমি আমির হোসেন সাগর। আপনারা অনেকেই কমেন্ট করছেন সিলেটের হকার্স মার্কেট দেখার লাগি। আমরা হয়তোবা দেরিতে হইলেও আপনারার কথা আমরা রাখার চেষ্টা করছি। সিলেটের হকার্স মার্কেট দেখার লাগি আপনারা প্রায় 100-র মতো কমেন্ট করছেন। আমরা আজকে আপনারার এই হকার্স মার্কেট দেখাইরাম, আশা করি আপনারার ভালা লাগবো। আপনারা দেখতে চাইছেন যে সিলেট হকার্স মার্কেটের অবস্থা এবং পরিস্থিতি কিতা, এই বিষয়টা আসলে দেখতে চাইরাম আমরা। বর্তমান অবস্থা এবং পরিস্থিতি নিয়ে একটা ছোট্ট ভিডিও বানাইমু এক শর্টে, আপনারা আশা করি আপনারার ভালা লাগবো। হকার্স মার্কেটের প্রথম গলি, যে গলি দিয়া মানুষ ঢুকইন আইয়া, ও গলির মুখ থেকে আমরা শুরু করলাম। আশা করি আপনারা আনন্দিত হইবা এবং আপনারা খুশি হইবা। বিশাল সমাহার, জুতা, কাপড়, সব বিষয়ের উপরে কিন্তু হকার্স মার্কেট এক সময় খুবই জনপ্রিয় আছিল এবং খুবই জনপ্রিয় একটা নাম হকার্স মার্কেট, সিলেটের ঐতিহ্যবাহী হকার্স মার্কেট। যাও। কিতা খবর? আপনার ব্যবসা কিলা চলে? মোটামুটি আছে। মোটামুটি বলতে, করোনা থাকি না কম? করোনা তো নাই, আর কম। করোনার সময় ভালা চলছে নি? করোনা বলতে ওই যে ঈদের সময়। হ্যাঁ। মোটামুটি ভালা চলছে। আর এখন পূজা অনুযায়ী ওটা মানে ব্যবসা কম। ব্যবসা কম। এই পরিমাণ ব্যবসা অর না। তাইলে দোকান ভাড়া উড়া এটা দিয়ে চলা যায় নি না? এটা আর কি মোটামুটি। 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 তেমন ভালা নায় ব্যবসা। যাই হোক, আপনারা যারা হকার্স মার্কেটের অনেক পুরানা পুরানা ব্যবসায়ী অকল, এখন কিন্তু অনেকটা হতাশার মাঝে আছেন। ব্যবসা বাণিজ্য আসলে সব দিকেও ক্ষতিগ্রস্ত। যে ডাউন কিতার লাগি এটা? এখন তো করোনা স্বাভাবিক হয়ে গেছে, মানুষ তো স্বাভাবিক চলাফেরা করে। মানে লস যেটা হইছে মানুষের বা আর্থিক সংকটও যেটা পড়ছে, কাটিয়ে উঠতে পারেনি। আপনারা তো পাইকারি দিন না নিজে, না কিতা? না লোকাল, না খুচরাও? পাইকারি উকারিও বেচেন না নি? যাই হোক, খুচরা। যাই হোক, সিলেটের হকার্স মার্কেট, এই মার্কেটের বয়স কতদিন হইব? 74। মানে স্বাধীনর পরে? হ্যাঁ, পুরানা ব্যবসায়ী না আপনারা? হ্যাঁ, এখন আপনারার ব্যবসাও কম নি? এটা ওই যে টাইলস এটা আপনারা নিজে লাগাইছইন নি, না এটা সরকারিভাবে? নিজে লাগাইছইন নি? ড্রেনের পানি সংস্কার হয়নি। আমরা তো গত কয়দিন আগে করছিলাম, পানি নিয়ে একটা ঝামেলা হয়, বৃষ্টি দিলে পানি। পানি এখনো সমস্যা করেনি, জমা হয়ে যায়নি পানি। যাই হোক, সিলেটের ঐতিহ্যবাহী হকার্স মার্কেট, এই মার্কেটের ভিতর মোটামুটি পরিষ্কার পরিচ্ছন্ন, তবে বৃষ্টির কারণে যে পানিগুলা হয়, এই পানিগুলা নিরসনের লাগি আসলে দ্রুত সহকারে ড্রেনগুলা পরিষ্কার করিয়া দেওয়া এবং ড্রেন সংস্কার করা, এটা আমরা আশা করলাম সিলেটের বর্তমান মেয়র মাননীয় আরিফুল হক চৌধুরী সাহেব আসলে সুদৃষ্টি দিবা। কারণ, হ্যাঁ? মানে পূজাত ইলা ব্যবসা হয়নি। এবার ব্যবসা কম হয়ে গেছে নাকি? বেশি নাই কইলে হবে। এ তো বোঝা যায় যে মানুষ, সব ধরনের মানুষ আর্থিক সংকটও আছে, সংকটও আছে। তা কাটিয়া উঠা তো অনেক সময় লাগবো। মোটামুটি এখন ভাড়া উড়া দিয়া চলি যান কোনো সুরত, তারপরে উপরে পড়ে যায়। যাই হোক, 1974 ইংরেজির এই market, hawkers market, আসলে অনেক প্রবাসী ভাই বন্ধু অকল আমরারে বারবার কমেন্ট করা যে হকার্স মার্কেট দেখাইতাম। যেহেতু আমরা সিলেটের সব বিষয়ের উপরে ভিডিও দেই, ওই হিসাবে আপনারা হকার্স মার্কেট, আমরা সিলেটের magazine YouTube channel, সিলেটের ম্যাগাজিন, ওই হিসাবে আমরা আজকে আপনারার কথা রাখার চেষ্টা করছি। আমরা একদম শর্টে দেখানোর চেষ্টা করবো হকার্স মার্কেট। ভাইজান, ব্যবসা ব্যবসা নাই নি আপনার? এখন তো পূজার ব্যবসা হয় না নি? টুকটাক। হকার্স মার্কেট তো সিলেটের ঐতিহ্যবাহী একটা মার্কেট, কিন্তু এই মার্কেটের তো সুনাম সবসময় আছে। এখনো হকার্স মার্কেট, আমরা আজকে সিলেটের magazine YouTube channel থাকি আইছি, আমরা প্রবাসী ভাই বন্ধু অকলে যত কমেন্ট করছইন যে খালি হকার্স মার্কেটটা দেখাইবার লাগি, তার মানে আমরা বুঝতাম পারলাম যে তারা এই হকার্স মার্কেটো বহুত মার্কেটিং করছইন, বহুত জুতা কিনছইন, কাপড় কিনছইন। হ্যাঁ, কিন্তু এখন করোনার লাগি নি না অন্য কোনো কারণে? না মার্কেট বেশি হওয়ার কারণে? বিশেষ করে মনে হয় মানুষের, আমরা নিজেরা পরিস্থিতি বুঝলাম। মানুষের তো টাকা পয়সা তেমন একটা না। মানুষের মনে হয় খাইতো না কিনতো। বর্তমান যে পরিস্থিতি, মানুষে খাইতো না কিনতো। করোনা হওয়ার আগে মোটামুটি মার্কেট, মোটামুটি বহুত ভালা। মার্কেট ভালা আছে। বহুত ভালা। মনে হয় এই টুকটাক একটু বিয়া শাদী হয়, মনে হয় এবছর বিয়া শাদীর কাস্টমার পাই। টুকটাক চলে। এরকম চলে যায়। আচ্ছা, আচ্ছা। কিন্তু যেভাবে হওয়ার কথা ইলা অর না। যেভাবে হওয়ার কথা এভাবে অর না। প্লাস হচ্ছে যা মনে হয়, বর্তমান সময়টা ভালা। বুঝছেন? বর্তমান সময়টা ভালা। বর্তমান সময়টা ভালো হইতো, সময়টা ব্যবসাটা আরো একটু ভালো হইতো। আরো জমজমাট হইতো। আরো জমজমাট হইতো। যাই হোক, প্রিয় দর্শক, হকার্স মার্কেটর ব্যবসায়ী, আপনার দোকান কতদিন আগর? এটা বহুত পুরানা। এই মার্কেটো পয়লা শাড়ির দোকান থাকলে এটাও আছে। আচ্ছা, আচ্ছা, মাশাআল্লাহ। তো এটা পুরানা। 30 বছর হয়ে গেছে। 30 বছর আগর দোকান। এর আগে মার্কেট তো 74 হইছে। মার্কেটর এর আগে শাড়ি দোকান আছিল না? না, শাড়ির দোকান এই মার্কেটো দুইটা আসলো, ওই একটা আসলো, এটা তো দুইটা। মানে প্রথম দোকান। আর ওই একটা, আর কোনো শাড়ির দোকান আছে না। এখন তো আর অভাব নাই। এখন তো আপনার অভাব নেই। আচ্ছা, আচ্ছা। যাই হোক, ঐতিহ্যবাহী এই শাড়ির দোকান নাম কিতা? আলামিন শাড়িঘর। আলামিন শাড়িঘর, বিয়ার শাড়ি সহ সব ধরনের কাপড় পাওয়া যায়। 7 নম্বর গলি, আলামিন শাড়িঘর, হকার্স মার্কেট। অনেক পুরানা দোকান, পুরানা ব্যবসায়ী। আপনারা আউকা হকার্স মার্কেট আইয়া আপনারা মন মতো কাপড় কিনা। হকার মার্কেটর যে কাপড় আপনে যে টাকা দি কিনবা, এই টাকা দি কিন্তু আলহামরাত পাইতা নায়। না। কিন্তু আলহামরার কাপড় পাইবা ওখানে। আমাদের এই মার্কেটটা আর কেউর লাগি হোক আর না হোক, গরিবর লাগি বন্ধু। এই মার্কেটটা। গরিবর বন্ধু। জি, গরিব এবং মধ্যম ফ্যামিলি যারা, এরা সুন্দর মতো কেনাকাটা করিয়া চলিয়া দিতে তারা মন মতো করতে পারে। অনেক ভালো। কিন্তু কাপড়গুলা তো, ও কাপড়গুলা তো আলহামরাত আমরা আর কি বা বড় বড় মার্কেট যেগুলা বুলেভার্ডের। ওটাও আর কি, মনে করো আমরা খোলা আসমানর নিচে, এরা গ্লাসর ভিতরে। গ্লাসর ভিতরে। জি, ওটাও। ও, হেরা দেখলে চশমাই দেখা লাগে। জি, জি, এরা আমাইলা মনে ওর দাম একটু বাড়ি যায়। এসির বাতাস খাইলা। ও, বিল দিয়া আইলা। এসির বাতাসর বিল দেওয়া লাগে। যাই হোক, প্রিয় দর্শক সকল। হয়। এখানে আমাদের খুবই চমৎকার কথা শুনলাম। আশা করি হকার্স মার্কেট, আপনারা দেখরা হকার্স মার্কেটর প্যান্ট মনে হয় অনেক ভাইসাব অকলে পিন্দিয়া গেছইন লন্ডন, এর লাগি খালি কমেন্ট কররা। ও, লাইভও চলে, লাইভও চলে। একটু দেখাই দিন। যাই হোক, ভাইসাব কিলা চলের? হ্যাঁ। কইলাও থুড়া। কিচ্ছু কইলাও, থুড়া কইলাও। খালি কষ্ট নি না কিতা? ও, কিলা দুঃখটা তোমার নিবারণ করতাম ভাই, কও চাই। পারা আইতো না নি? প্যান্ট উঠিতাম, নয়া মাল লইছো না নি? নয়া মাল আই। ব্যবসা নাই, নয়া মাল আনিয়া লস হয়। যাই হোক, আপনারা দেখউক্কা, বাংলাদেশে এখন রাত না দিন, ও তো খাইছে দা। এখন দিন ভাই, বাংলাদেশে এখন দিন কটা বাজে? 2টা? 2টা 48 বাজে। 2টা 46 বাজের ভাই বাংলাদেশো। ওমর সালাম সাগর ভাই, ধন্যবাদ, ওয়ালাইকুম সালাম। লগে থাকউক্কা, আপনারা হকার্স মার্কেট আপনারা উপভোগ করবা। জি। আচ্ছা, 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 তো দেখো মনে হয়। হয়, হয়, thank you. ভাই, ব্যবসা কিলা চলের আপনার? মোটামুটি আছে না নি? আচ্ছা, আচ্ছা। যাই হোক, হকার্স মার্কেটো এখন কিন্তু সব কিছু পাওয়া যায়। খাউক্কা, আপনারা খাউক্কা। না, আমরা শেষ করিলাই, আমরা খামো। জি না, পরে খাইমু ইনশাল্লাহ। আমরা কইরা নি কিচ্ছু। না, খানির সময় কাম নাই তুলবার, খানির সময় রেস্টুরেন্ট অইলে তুলিলাম মানে। কত দোকান আবার দেখউক্কা, খালি দোকানও দেখা যার, কিন্তু মানুষ নাই এখানে ভাই। হকার্স মার্কেট দেখউক্কা, আপনারা সব জাতর দোকান আছে কিন্তু। এখন কিন্তু সবতা পাইরা, কিন্তু কাস্টমার কম। ভাই, কোন জায়গা থেকে আইছইন? ভাই, উপশহর তনে আইছি। উপশহর থেকে কিতা কিনলা তে? শাড়ি কিনছইন নি? হকার্স মার্কেট কিনলা কেনে? আরো তো বড় বড় মার্কেট আছে, এসির পাতা শাড়ি কিনতা পারতা। বাজার দিলা ওলা। যে? ও কাপড় আপনার জিওত কিন্তু এসির বাতাস খাইয়া কিনলে দাম বেশি। ও, যারা বুঝইন এরা কিন্তু হকার্স মার্কেট ঠিকও আইন। যাই হোক, এটা আসলে একদম রাইট কথা। হেরা তো এসির বাতাসর বিলও লয়, ঠিক আছে না নি? আর এখানে ও কাপড়ও পাইবা আপনে অন্যান্য মার্কেটো, বড় বড় মার্কেটো দাম বেশি থাকবো, কারণ এগুলো তো দামি মার্কেট। আর জুতার দোকানও আছে, জুতা তো তুললাম, জুতা দিয়ে তো শুরু করলাম। যাই হোক, হকার্স মার্কেটর গল্লি তো প্রচুর গল্লি। ভাই, ব্যবসা কিলা চলের? মানে একবারেও বালা নায়। ই টাইমে তো বিজি থাকে মনে হয় ব্যবসা ভালা অইলে। না, মানুষ তো দেখি না, খুবই কম। যাই হোক, হকার্স মার্কেট আপনারা দেখতা চাইছইন, আমরা দেখাইরাম আপনারারে। ভাইজান, ভালা আছইন নি? ভাই, না আছইন নি? হ্যাঁ। আসসালামু আলাইকুম। চাচা, ব্যবসা কিলা চলের আপনারার? মানে ব্যবসা উঠছে না নি করোনার পরে? মানে এখনো লামাইল? যে পানি উনি অয় নি বৃষ্টির সময়? এগুলা ড্রেন নাই নি নিজস্ব লাগি? খুব স্লো যায়। মানে কত সময় থাকে বৃষ্টি দিলে, ঝড়ি দিলে বেশি পানি থাকে? তাহলে এটা একটা বড় সমস্যা। আমরা এর আগে একটা ভিডিও বানাইছিলাম, আমরা চাইছিলাম যে হকার্স মার্কেটর পানি নিরসনর লাগি একটা ড্রেন সুন্দর করি করার। তো আশা করি দায়িত্বশীল যারা আছইন তারা এটা একটু সুদৃষ্টি দিবা, আমরা আশা করলাম। ঐতিহ্যবাহী একটা market, hawkers market. এই হকার্স মার্কেটর সৌন্দর্য এবং পানি নিরসনর লাগি যতটুকু প্রয়োজন আশা করি দায়িত্বশীল যারা আছইন তারা করবা। হকার্স মার্কেট আজকের দিনে শেষ করতাম পারবো না আটিয়া। কটা গল্লি আছে? 10টা গল্লি। আমি তো এক গল্লির আধাখানও পারছি না। যাই হোক, আপনারার ব্যবসা কিলা অর? জি, আলহামদুলিল্লাহ। মোটামুটি ভালা না খারাপ, না বেশি খারাপ? মোটামুটি। মোটামুটি। খারাপও না, এত ভালো না, মোটামুটি। মোটামুটি মানে চলি যার। জি, আছে। চলি যার। করোনায় তো একটু বেশি গেছে, করোনা বেশি মারছে। করোনা যদি হইতো না, তাহলে অনেক ভালো হতো। করোনার আগে তো মার্কেট জমজমাটও আছিল। জি, ভালো। এখন করোনা একটু মোটামুটি আর কি। চলা যার। যাই হোক, আপনারা ঐতিহ্যবাহী হকার্স মার্কেট দেখরা, হকার্স মার্কেটর ব্যবসা আপনারা জানেন যে এই ঐতিহ্যবাহী মার্কেটর অনেক পুরানা পুরানা কাস্টমার, কিন্তু মহামারী করোনা হওয়ার পরে কিন্তু এই কাস্টমারগুলা কিন্তু অনেকটা কমি গেছে। এখানে থান কাপড় মনে হয়। থান কাপড় নি ইতা? কেমন চলের আপনারার ব্যবসা বাণিজ্য? আগর লাগান নাই নি? কমি গেছে নি ব্যবসা? চাচা, কোন জায়গা থেকে আইলা? অনরে, কাপড় নিতা নি নাকি? কাপড় নিতা নি? আচ্ছা, আচ্ছা, হকার্স মার্কেট থাকি নেইন নি সব সময় নাকি তা? এই তো। বালা কাপড় মিলে না, কম দামি মিলে খালি? হবার থেকেও নেই, বাবুরহাট থেকেও আনি, আমরা সব জায়গায়। বাবুরহাট থেকেও আনেন? আপনার ব্যবসা আছে নাকি তা? জি, লাগি তো। কোন জায়গায়? আচ্ছা, আচ্ছা। তাইলে আমরা বুঝলাম যেহেতু চাচা এখন ব্যবসায়ী এবং হকার্স মার্কেট থাকি কাপড় নিরা, নিশ্চয় ইনো দামের সুবিধা আছে, বালা কাপড় কম দামে পাইন লাগি তো নিরা। আর হকার্স মার্কেটর সুনামও আছে, ওইটা তো আর সকলের জানা। লগে থাকো, চাচা খাইলাউক্কা। প্রিয় দর্শক, হকার্স মার্কেট অনেক বড় মার্কেট এবং অনেক গল্লি আছে, অনেক গল্লি আটতে আটতে তো শেষ হইতো না। জি ভাই, আপনে কাস্টমার নি না আপনে? কাস্টমার। কাস্টমার। ইও তো ভিতরে হামাইলা কেনে যাইয়া? ভিতরে বালা কাপড় মিলে। বালা মিলে নি? জি, ওই লাগি। কতদিন থাকি হকার্স মার্কেট থাকি কাপড় কিনইন? প্রায় ওই যায় 15-20 বছর। 15-20 বছর থাকি। আচ্ছা, আচ্ছা। ইখানর কাপড়ে আর আলহামরা বা ব্লু ওয়াটার সমান। আমারও বালা, এটা তো, এটার দাম বেশি। মানে কাপড় সমান, দাম বেশি। দাম বেশি, দাম বেশি। লোকের বড় হইলো 10,000, লোকের বড় হইলো 2,000। তাইলে আমরা বুঝতাম পারলাম যে আসলে তফাৎটা কোন জায়গাত। দাম, কাপড় ঠিকউ, বড় বড় মার্কেটেও কাপড়ও পাওয়া যায়, কিন্তু দাম বেশি দেওয়া লাগে। কিন্তু আমরা হকার্স মার্কেট আইলে হনর কাপড় হনো পাইরাম সস্তা দামে। সস্তা দামে। ফেঞ্চুগঞ্জ থেকে আইছেন? আচ্ছা, আচ্ছা। এগুলা দোকানর লাগি না এমনি নিজে ব্যবহার করার লাগি? আচ্ছা, আচ্ছা। যাই হোক, আপনারা দেখলা, একটা থেকে আমরা অনেক বুঝতাম পারলাম। এর আগেও একজন কাস্টমারে কইছইন যে একই কাপড় হিনো দাম বেশি অইবো, হিনো দাম কম অইবো, লাগি আমরা হিনো আই। আপনারা দেখরা যে হকার্স মার্কেটর প্যান্ট, ও দোকান থাকি বহুত আগে আমিও প্যান্ট কিনছিলাম, প্রায় মনে হয় 7-8 বছর আগে। ইটা দোকানে নেবো চলের। ভাইজান, ব্যবসা কিলা চলের আপনার? কিলা চলের আপনার ব্যবসা? মোটামুটি ভালো বলতে, জমি গেছে নি করোনার পরে, না জমছে না এখনো? না, এখন তো আর জমার কথা না, এখন মানুষের একটু অভাব অনটনে আছে, ঠান্ডায়। অভাবটা কাটিয়া উঠলে এরপরে কাটিয়ে উঠলে একটু জমবো। জমবো। তবে কিলা মোটামুটি চলা যার নি আপনার, না উপরে পড়ে? আল্লাহ চালার ভালো। চলা যায়। কাস্টমার তো দেখি খুবই কম, এই টাইমটা তো বিজি থাকার কথা। না, এই টাইমে এখন একটু সিজনটা ঢাল, যার কারণে একটু। যার কারণে একটু। যাই হোক, তো আপনার এটা নতুন আমদানি আছে নি মাল? জি, অবশ্যই নতুন আমদানিতে আইছে, আমরা পূজার কালেকশন কিছু করছি। এগুলা আইছে? মাল আইছে। মালর দাম বেশি না কম এখন? না, রেট কমছে কিছু আগের থেকে। আগের থেকে কিছু কমছে রেট? আচ্ছা, যাই হোক, তাইলে আমরা বুঝলাম রেট কিছু কমছে। এবং হকার্স মার্কেটর প্যান্ট তো অনেক ডিজাইনের প্যান্ট আছে, শার্ট আছে, আর টি শার্ট আছে, গেঞ্জি আছে, সবগুলো কিন্তু হকার্স মার্কেট পাওয়া যায়। এবং হকার মার্কেটর কাস্টমার যারা আছইন তারা তো আর বুঝরাউ, আর যারা প্রবাসো গেছইন গি তারা হয়তো দেখতা চাইছইন বহুত দিন থাকি, আমরারে কমেন্ট করে। মাছও বিকে নি হকার্স মার্কেট? মাছর দোকান কুনানো? হ্যাঁ, অনো বেচইন নি? দেখাউক্কা মাছ। ও, ইটা তো দেশি মাছ নায় রে বো। ইটা ফার্মর মাছ লইয়া আইছইন। মাছ তো ইটা দেখাই। হ্যাঁ। ফার্ম লইয়া আইছে রে বা। প্রিয় ভিউয়ার্স সকল, গল্লি অনেক লম্বা এবং অনেক বড় মার্কেট অইলো গি হকার্স মার্কেট। আর শার্ট, প্যান্ট, শাড়ি, লুঙ্গি সব কিছু মোটামুটি। ভাই, কিলা চলের ব্যবসা আপনার? মোটামুটি নি? না পুরা? যে সুন্দর সুন্দর শার্ট দেখি আপনার, খুব সুন্দর সুন্দর কালার। ইতা কালার উলার যায় নি? ও জি, ইতা কালার। স্পট করার, স্পটসর শার্ট নি? প্যান্টও কিতা স্পটর নি? আচ্ছা, আচ্ছা। এগুলা কিতা? ওগুলা স্পট নরমাল, না? যাই হোক, হকার্স মার্কেট, আপনারা দেখউক্কা, আমরা আছি হকার্স মার্কেটর ভিতরে। এবং আপনারার যে স্বপ্ন, আমরা হকার্স মার্কেট দেখাইতাম। ভাই, বেজার কেনে আপনে? ব্যবসা অর না নি? মোটামুটি মান্দা। এর লাগি মন বেজার নি? আচ্ছা, আচ্ছা, কাস্টমার কেমন অইন অখন? ছয় ভাগ করি এক ভাগ অইবো নি? এক ভাগ থাকিও কম নি? এ তো মন খারাপ থাকার কথা, বইতে বইতে তো মানষর বিরক্ত লাগে। কাস্টমার থাকলে বেচা কিনা অউক না, দেখাইলে শরীরটা একটু চালু থাকে, চাঙ্গা থাকে, ঠিক আছে না নি? প্যান্ট আছে নি আপনার এখানো? ইটা ব্র্যান্ডর নি না আনা ব্র্যান্ডর? সব জায়গায় আছে, আপনার ব্র্যান্ড আছে, ব্র্যান্ড ছাড়াও আছে। ব্র্যান্ড ছাড়া ইটা গ্যারান্টি আছে নি? গ্যারান্টি ইটা ওয়াশ অনুযায়ী আপনার গ্যারান্টি আছে। কতদিনর? ওয়াশ অনুযায়ী দেউক্কা, দেখতা নি আপনি। ওয়াশ প্যান্টও আছে নি, ওয়াশ করা? জি। আচ্ছা, দেখি একটু দেখাইন চাই। ইটা তো সুজা সাজা, তেড়া বেড়া নাই নি? মানে কাটা ছিড়া। তো আপনার যে এক্সপোর্ট, আপনার কালার লাগে নি সব। মানে এক্সপোর্টর? জি। ওগু এক্সপোর্ট নি? জি। এক্সপোর্টর তো তেড়া বেড়া থাকে, কাটা বাটা। কাটা বাটা, কাটা বাটাও আছে নি তার। আচ্ছা। এক্সপোর্ট তো আপনার পাঁচ আঙ্গুল সমান না। ও, আছে নি কাটা বাটা? ইটা কত পড়ে দাম? আছে 650 টাকা, 700 টাকা আছে, বিভিন্ন কোয়ালিটি আছে। 700, বুঝছি, বুঝছি। ইটা কালার দিত না? আচ্ছা, আপনারা 5000 টাকা দিলে কালার যাবে, তো একবার আজীবন গ্যারান্টি দিয়ে দিতে হবে। না, হি ঠিক আছে, তারপরেও তো এটা দেওয়া আছে না নি? সময় তো কিছু মানষে নিলে যখন কিছু কয়দিন ফিনতো না নি? কোন দিয়ে ফাড়া, এগু কিতা? এগু নরমাল নি? এগু আপনার এক্সপোর্ট কোয়ালিটি। ও, আচ্ছা, আচ্ছা। ইটা কিতা কয় ইটারে? চাচা, ভালা নি? ব্যবসা কিলা চলের আপনার? সুবিধা নাই নি? আপনার দোকান কত পুরানা কউক্কা চাই? মোটামুটি মূল থাকিও আপনার। মূল থাকিও। এখন ইলা, ই যে সময় যার আপনার, ইলা সময় এর আগে কয়বার গেছে? এই যে এত কষ্টে ব্যবসা কম। কিন্তু ইলা একবারে বেশি খারাপ গেছে না, 35 বছরর মাঝে। যাই হোক, চাচার দোকান অনেক পুরানা ব্যবসায়ী, মারিয়া fashion, hawkers market, কয় নম্বর গল্লি ইটা? 6 নম্বর গল্লি। মালগুলা নতুন নি মাল না এগুলা যে পুরানা, স্পটর পুরানা কালেকশন? পুরানা কালেকশন এগুলা অনেকে পছন্দ করইন এবং অনেক সুন্দর সুন্দর শার্ট এবং এগুলা তো আসলে, মালগুলা তো নিঃসন্দেহে ভালা থাকে, মানে ভালা কালার উলার যায় না, কালার উলার যায় না। প্যান্টগুলা ডিজাইন আলা প্যান্ট পাওয়া যায় নি আপনার এখানো? আছে, আপনার এখানে আপনার বেল কাটে, আপনার কাবাডি, জিন্সের প্যান্ট, কাবাডি, হ্যাঁ, সব মিলে। বিভিন্ন ডিজাইনের মিলে। যাই হোক, তারপরেও কাপড়গুলা নতুনও লাগের, আপনারা দেখিয়া বুঝতা পাররা যে পুরান লাগে না। তবে যারা স্পটর মালগুলা চাইন, আপনারা আইতা পারইন অনো মাঝে। চাচা অনেক পুরানা ব্যবসায়ী। ইবায় তো বহুত লম্বা গল্লি মনে হয়। লম্বা গল্লি ভাই। পারমু নি আজকে দিনে কাভার করতাম না, রাইতো লাগি যিবো। মেম্বারও কিছু 2200। কউক্কা, ভাইয়ে যখন কইরা, আপনে গল্লির নিয়া কউক্কা, অউ যে পানি উনি আটকে নি বা কিতা। ও। যে মেম্বারে কিতা কইতো, ভাই? যে মেম্বার অইলা, খালি গমু চুরি করবো। হয়। না, ইটা ড্রেন তো মনে হয় ক্লিয়ার না, না নি? না, ড্রেন ক্লিয়ার না, না। মেঘ দিলে পানি অই যায় নি? জি, মেঘ দিলে পানি অই যায়। আটু পানি। আমরা আপনার ড্রেন ক্লিয়ার না, আপনার যে সিলেটের magazine YouTube channel. হয়, আমরা চ্যানেল। একটু মেঘ দিলে আপনার আমরা আটু পানি। আটু পানি অই যায়। আটু পানি অই যায়। আজ থেকে 2 বছর আগে মেয়র সাহেব অনো ড্রেন কিছু খনন করিয়া দিছলা। দেওয়ার পরে মোটামুটি আমরা মানে আবার জমি গেছে, আবার জমি গেছে। কিছুদিন তাইলে আবার আশা করা যায় আপনারা হকার্স মার্কেটর দায়িত্বশীল যারা আছইন, একটু যোগাযোগ করলে। হকার্স মার্কেট অইলো গি সিলেটর ঐতিহ্য, 1974 ইংরেজিত মার্কেট অইছে, না কিতা বা চাচা? জি, জি, না, না, ঠিক আছে। এই মার্কেটটা তো আসলে বাঁচাইয়া রাখা, আমরার ঐতিহ্য বাঁচাইয়া রাখা। সুন্দর কথা। আর সিলেটর ঐতিহ্য বাঁচাইয়া রাখতে গেলে আমরার মেয়র সাব আসলে সিলেটর উন্নয়ন চাইরা এবং ঐতিহ্যগুলারে সুন্দর করি ধরিয়া রাখার চেষ্টা কররা। আশা করি হকার্স মার্কেটও বাদ যাইতো না, ইনশাআল্লাহ হকার্স মার্কেট অইবো। আমরাও দাবি জানাইরাম দায়িত্বশীল যারা আছইন তারার গেছে, মেয়র মহোদয় সহ, যে এটা দ্রুত সহকারে, আমরা এর আগে আরেকটা ভিডিও বানাইছিলাম, ওগুলা কিছু সংস্কার করার লাগি গত বছর। আশা করি এই ভিডিওটাও কামো লাগবো এবং তারা দেখবা, অবশ্যই হকার্স মার্কেটর প্রতি একটু সুদৃষ্টি দিবা। যেহেতু সিলেট আমরার উন্নয়নর রাস্তাঘাট, প্রচুর উন্নয়ন, ড্রেন সংস্কারগুলা, শহরর জলাবদ্ধতা অলরেডি দূর, এরপর কদমতলী বাস স্ট্যান্ড অনেকটা উন্নত এবং বিভিন্ন রাস্তার ড্রেন। একটা উন্নয়নের জোয়ার পাওয়া যায়। জোয়ার পাওয়া যায়। এবং সিলেট তো ডিজিটাল নগরী হিসাবে বাংলাদেশে প্রথম ঘোষণা করা অইছে। তে আশা করি এটা ইলা থাকতো নায়। তবে আমরা হকার্স মার্কেট, সহযোগিতা করবা। ইনশাআল্লাহ, আমরা তো আছি। আমরা আছি, হকার্স মার্কেট আমরা বাইচা থাকতে অইবো, কারণ আমরা ঐতিহ্য বাইচা থাকতে অইবো। এক সময়, এখন যত মার্কেট অইছইন সুন্দর সুন্দর, নয়া নয়া। আমরা মার্কেটের ঐতিহ্য আছে। আর আমরাও চাই, আমরার আরিফ সাব মাঝে মাঝে এই আমরার মার্কেটের ভিতরে হামাইতা, আমরার যে কিরকম চলের, কি অবস্থা আছি আর কিভাবে কিতা আছি, এটাও তাইন করো। আমার মনে হয় আপনারা যারা দায়িত্বশীল আছইন, মার্কেট কমিটির দায়িত্বে যারা আছইন, তারা টুকটাক সময় যদি, তারা তো অনেক সময় বিজি থাকইন, একটু যোগাযোগ করলে একটু সহজ অইতো কাজটা। জি, জি। আর একটু যোগাযোগ করার চেষ্টা করবো আমরা। আপনার গলিগুলা উন্নয়ন অর আস্তে আস্তে, আশা করি। আপনারা ধন্যবাদ। ধন্যবাদ আপনার। প্রিয় দর্শক অকল, আসলে দাবি একটাউ, হকার্স মার্কেটর ড্রেনটা লইয়া বেশি চিন্তাত আছইন এবং বৃষ্টি দিলে পানি যে জমি যায়, পানির বিষয়টা কিলা নিরসন করা যায়, এই বিষয়টা আসলে আমরা সবেউ চাই যে হকার্স মার্কেট সুন্দর অউক এবং হকার্স মার্কেটর জলাবদ্ধতা নিরসন অউক, এটা আমরা সবর দাবি এবং সবরউ চাওয়া। আমরা আজকে একদম শর্টে আপনারারে থুড়া থুড়া দেখানির চেষ্টা করি। আর হকার্স মার্কেটর ভিতরে হামাই গেলে মোটামুটি আপনারা সবতা পাইবা। ওটা কম্বলর দোকানও। চাচা, ভালা আছইন নি বা? আপনার কম্বল চলবো নি এবার শীতো, না চলতো নায়? কম্বল, কম্বল। দেখা যাক, আপনার আল্লাহ কিতা করইন। এবার নু ব্যবসা মনে হয় ভালা নায়। জি, ব্যবসা পরিস্থিতি তো খারাপ। খারাপ নি? ইটা কিতা 12 মাসও থাকে নি আপনার এই যে কম্বলগুলা? থাকে আপনার, মানে, তাও ধরো একটা দুইটা লাগে। বিকে। তো এখন তো সিজন আইওর, সিজন আইলে তো মোটামুটি চলবো। ব্যবসা এখন ভালা নায়, মানে? আচ্ছা। দেখ, ব্যবসা সবরউ এক দশা, সবরউ এক কথা, ব্যবসা ভালা নায়। কত সুন্দর সুন্দর প্যান্ট, কত ডিজাইন আলা শার্ট, ইটা তো হকার্স মার্কেট তো নাম করাউ। আগেও নাম করা আছিল, এখনো নাম করা আছে। এখনো হকার্স মার্কেটো যা পাওয়া যায়, হকল মার্কেটো গিয়া তুকাইয়া পাওয়া যায় না। চিপা চিপা লইয়া বই থাকইন ডিজাইন আলা শার্ট আইন, তা পাওয়া যায় না। আপনার কিলা চলের? আলহামদুলিল্লাহ, চলে। মোটামুটি। Hawkers market? জি অয়, ডিস্ট্রিবিউটর। আপনার কিতা 12 মাস কম্বল নি? জি না, season by. Season, এখন সিজন তো আইলো না, শীতর তে আনিলা। চলের নি তে এখন? ইটা পড়তা পড়ে নি, দোকান ভাড়া উড়া ইটা? করতে অইবো। ঠিক আছে। যে উন্নত মানর কম্বল সহ আছে মনে হয়। দুই পার্টি। হ্যাঁ। দোকান কত, কিতা আপনার নাম? জিসান ফ্যাশন। জিসান ফ্যাশন, ইটা কয় নম্বর গল্লি ইটা? 7 নম্বর গল্লি। আইউক্কা ভালা কম্বল কিনতে অইলে জিসান ফ্যাশন, 7 নম্বর গল্লি, হকার্স মার্কেট, সিলেট। ঠিক আছে না নি? আইলে আপনারা মোটামুটি ভালা কম্বল পাইবা এবং কম্বলর সমাহার ইখানর মাঝে। ছোট বড়, এক পার্টি, দুই পার্টি, তিন পার্টি, চাইর পার্টি, ছয় পার্টি কম্বলও আছে। সব ডিজাইনর কম্বল আছে। বড় একটা দোকান, খুব চমৎকার সুন্দর একটা দোকান। আশা করি কম্বল যারা কিনবা, শীতর আগেও আমরা দেখাইলাম, আপনারা আস্তে আস্তে আইয়া কিনি লউক্কা, এখন দামে একটু সস্তা পাইবা, পরে কিন্তু আবার দাম বাড়ি যাইবো। সিজন আইলে দাম বাড়ি যাইবো। অন্য একটা শার্ট দেখিয়ার, বাক্কা সুন্দর লাগের। ইটা কি জাত শার্ট ইটা? ধইলে কালার যাইবো কিনি? যারা, ইটা কত বেচা লাগে আপনার ইটা শার্ট? আমরা তো আপনার নিম্ন প্রাইস লাগিয়া 400। নিম্ন 400 টাকা। যাই হোক, তাইলে তো শার্টটা ভালা আছে। ইটা যদি অন্য মার্কেটো অয় তো কত অইবো? মার্কেটো 550, 600 কমে আনতে পারতো। ঠিক আছে, এর লাগি যারা বুঝইন এরা হকার্স মার্কেটো আইন। কারণ হকার্স মার্কেটো মাল, অউ মালও অন্য অন্য মার্কেটো থাকে, দাম একটু বেশি অই যায়। অন্য মার্কেটো তো পাই। অন্য মার্কেটো গিয়া বাতাস খাইলে বাতাসর দামটাও কিন্তু এরা লইন। ঠিক আছে না নি? অন্য মার্কেটো হামাইলে তো এসির বাতাস খাওয়া লাগে, ইটার বিল দেওয়া লাগে। মানে ডাইরেক্ট না অইলে ঘুরাইয়া দেওয়া লাগে, না কিতা? যাই হোক, ঐতিহ্যবাহী হকার্স মার্কেট আমরা যতটুকু সম্ভব অইছে দেখানির চেষ্টা করছি। জানি না আসলে আপনারার গেছে কতটুকু লাগছে। আপনারা বহুত দিন থাকি আমরারে কমেন্ট কররা যে হকার্স মার্কেট দেখাইবার লাগি। আমরা আজকে হয়তো সুযোগ পাইছি, আপনারার কথা রক্ষা করার চেষ্টা করছি। আপনারা কমেন্ট করবা এবং শেয়ার করবা। জি। ও না, আমার লাইভ চলের নু। অয়। আপনারা আমরার এগু দেখবা সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলো মোবাইলো। সিলেটর ম্যাগাজিন লেখিয়া সার্চ করলে পাইবা। মোটামুটি আমরা এক সাইড থাকি আরেক সাইডে আইছি। এখানো এখন দেখউক্কা হকার্স মার্কেট। এখন ইটারে কিতা কয়? দরদা মানে ফানর যা আছে, ফান খাওয়া লাগে। ফানর মশলা, সব জাতর মশলা পাইবা। অউ যে মোমো পাইবা, হেনা পাতি, রাজা, তারপরে আরো কিতা আছে নানি? স্বপ্নপুরি। All item, varieties, যত সব পান মানে খাইতে যা লাগে, যাবতীয়। পান খাইতে যা লাগে, একেবারে উপর থাকি নিচ পর্যন্ত সব তো পাইবা। সব আইটেমগুলা আছে এখানে, পাইকারি খুচরা মূল্যে পাইবা আপনারা। হকার্স মার্কেট ইটার লাগি সারা। ইটা দরদা স্টোর, অনো দিকে আছে। তো এক কথায় হকার্স মার্কেট হামাই গেলে বস্তা ভরিয়া হকলতা লইয়া যাইতা পারবা, কোনো অসুবিধা নাই, লাইটও পাওয়া যায়। ঠিক আছে না? ব্যবসা কিলা চলের আপনার? ভালা চলের নি? পাইকারি নি না খুচরা? হোলসেল দেইন নি? ইটা মোটামুটি ভালা আছে। ইটা লাইট কত করি বেচইন? এটা আমাদের হোলসেল রেট হইতেছে আপনার 130 টাকা। হোলসেল? ওই যে লাইটটা আমরা দেখছি অন্য জায়গাত 250 টাকা বিক্রি করে তারা, 250-300 টাকা বিক্রি করে, কিন্তু হোলসেল অইলো গিয়া 130 টাকা। আপনারা দেখিয়া রাখউক্কা, ইটা কামো লাগবো আপনারার। এই লাইটগুলা এখন চলের কিন্তু বেশি। এখন রাত্রে আলো শিকারির লাগি অউ লাইটগুলা বেশিরভাগ চলে। এই লাইটগুলা একটু ভালো ভালো পাওয়ার দেয় মনে হয়, না নি? এগুলার মাঝে তো কোয়ালিটি বেশ কয়েকটা আছে। জি, বিভিন্ন কোয়ালিটি আছে। আর এই কোয়ালিটিটা ভালো, এটা এইচডিডি কোম্পানির। হ্যাঁ। কোয়ালিটি খুবই ভালো। তো যাই হোক, আপনারা যদি আসলে এগুলা লাইটগুলা কিনতা চাইন, তাইলে অন্তাই কিনলে আপনার বহুত টাকা সেভ অইবো। ওই যে লাইটগুলা, ইটা 200, 250, 300-র কম কিন্তু লইতা পারতা না খুচরা দোকান থাকি। ওই যে লাইটটা, ইটা কত পড়ে? 125 টাকা। কিন্তু ইটা, এই লাইটটাও কিন্তু 200-250 টাকা বিক্রি করে। এগুলো চার্জার না নি? আচ্ছা, যাই হোক। প্রিয় দর্শক, অনেক সুন্দর একটা লাইট, আমরা 125 টাকা রেটে কিন্তু ইটা আপনে পাইরা। এই ছোটোর মাঝে, এর মাঝে কোনটা ভালা আছে লাইট? ব্যাটারি ব্যাকআপটা কোনটার বেশি ভালা? কোনটা? এটা নি? ও, এটা কোয়ালিটি ভালা। এটা কত বেচা লাগে? আচ্ছা, আমি এখন নিলাম কি একটা লাইভো থাকি, দেখি কত লাগবো। 145। যাই হোক, আমি একটা লাইট কিনি নিলাম, যেহেতু কামো লাগবো। ধরো। আমার চ্যানেলের নাম হলো সিলেটের magazine YouTube channel. যাই হোক, আমরা আপনারার লগে আছি, আপনারা লগে থাকউক্কা এবং আপনারা দেখউক্কা, এখানে সব ধরনের লাইটগুলা কিন্তু আছে। সুন্দর সুন্দর লাইট আপনার ঘরর লাগি, বিভিন্ন ধরনের লাইট, আপনে আলো শিকারির লাগি, মাছ শিকারর লাগি এবং মাল্টিপ্লাগ সহ আপনারা যদি হকার্স মার্কেট আইন, তাইলে মোটামুটি দাম কম পাইবা। ইটা আমি জিকাইছিলাম বারা, 250 টাকা দাম কইছে, তো 145-এ পাইলাম, কমে পাইলাম না নি। এর লাগি আর হাতছাড়া করলাম না আমরা। আপনারা তো এক পিস নিলেও হোলসেল, মানে পাইকারি রেট ধরেন, পাইকারি রেট ধরেন। ইটা 1 নম্বর গল্লি নি নাকি? না। গল্লিটা মূল হকার্স মার্কেটর গল্লিটা কোন সাইড থাকি আইছে? 10 নম্বর গল্লি, 1 নম্বর গল্লি লাস্ট। ও সাইড থাকি আইছে? আচ্ছা, আচ্ছা, এটা বর্তমানে প্রধান গল্লি, তবে হিসাবটা আইছে ও সাইড থাকি। আর আমরা মনে করি যে আমরা যে সময় সব সময় আইয়া কিন্তু ও গল্লি বাদি ঢুকি আইয়া পয়লা, ওটা অইতো আছিল 1 নম্বর গল্লি। তো যাই হোক, আগর হিসাবে অই গেছে ইটা 8 নম্বর গল্লি। তবে আপনারা, আমি মনে করলাম 1 নম্বর গল্লি যদি হামাইন তে আপনার পছন্দর লাইট, ইলেকট্রিকর অনেক জিনিসগুলা আছে, যেগুলা আপনে কম দামে কিনতা পারবা, একদম মাল্টিপ্লাগ সহ অনেক ভালা ভালা জিনিস আছে। আপনারা যে জিনিসগুলা বাইরে থাকি কিনতা 250-300 টাকা, এটা কিন্তু 150 টাকায় পাইরা। আপনারা আউকা, হকার্স মার্কেট আইয়া কিনউকা। দিলাউকা। সিলেটের ম্যাগাজিন, ম্যাগাজিন ইউটিউবো সার্চ মারউকা, লাইভ চলের। আপনার দোকানর নাম কিতা? আমার দোকান নাম হচ্ছে মেসার্স খায়ের light house. Messrs? খায়ের লাইট হাউস। ও, খায়ের light house. Messrs খায়ের লাইট হাউস আমরা আপনারারে দেখাইরাম, আপনারা অবশ্যই দেখরা এবং যাই হোক, শেয়ার দিলাম। প্রিয় দর্শক, হকার্স মার্কেট আমরা আপনারারে দেখাইলাম, লগে থাকুক, আমরা আছি সিলেটের হকার্স মার্কেট। অবশ্যই আপনারা ভালো লাগাটাও আপনাদের সার্থকতা। ভাইজান, ব্যবসা কিলা চলের? মোটামুটি চলের। আচ্ছা, আচ্ছা, খুবই সুন্দর দোকান। কিছু কইতা নি? আমরা সিলেটের magazine YouTube channel, ইউটিউবো। আমরা হকার্স মার্কেট একটু দেখাইরাম আর কি, হকার্স মার্কেট অনেকে দেখতা চাইরা, এর লাগি। আমরা যেটা কইছি, হকার্স মার্কেট কিন্তু আপনে সবটা পাইরা, সব কিছু হকার্স মার্কেট আছে। আশা করি আপনারা অনেকটা খুশি এবং আনন্দিত হয়েছেন এবং লাইট, লাইটিং সহ সব বিষয়ের উপরে আমরা এই ভিডিওটা, সিলেটের magazine YouTube channel থাকি আপনারা যারা কমেন্ট করছেন যে হকার্স মার্কেট দেখার লাগি, আমরা অবশ্যই আজকে দেখানোর চেষ্টা করছি, জানি না কতটুকু পারছি। চাচা, কিচ্ছু কইতা নি? কিচ্ছু কইতা নি? কিলা চলের আপনার ব্যবসা, চলের কিলা? মোটামুটি আগে। মোটামুটি। দোকানর নাম কিতা আপনার? নিউ জননী। নিউ জননী। এটা তো ইলেকট্রিকর সব মাল মনে হয় আছে, লাইটিং আছে। সব মাল আছে, খালি কসমেটিকও আছে। ও, আচ্ছা, ওটাও আপনার নি? ইনো মনে হয় ইলেকট্রিক ছাড়া খালি ছাত্তি পাওয়া যায় না কিতা? না, তাগাও পাওয়া যায়? আছে, মাল্টিপ্লাগ আছে, কটন বাড আছে। সবটা ইলেকট্রিক, ইলেকট্রিকর লগে লাগাইয়া। হ্যাঁ। যাই হোক, হকার্স মার্কেটর লগে সিলেটর সেরা মার্কেট, ঐতিহ্যবাহী মার্কেট। ইনো আইলে তো একটু মানষে আশা করইন যে বালা মাল সস্তা দামে কিনতা, ঠিক আছে না নি? কসমেটিক সহ লাগাইয়া সব কিছু কিন্তু অনো পাইবা। এখান থাকি আপনারা খালি হাতে যাইতা নায়। কিলা চলের ভাই, আগুন লাগি গেল না কিতা? ও, মিউজিক নি? ও, লাইটর চিপা চিপা মারছইন যে লাগে আগুন লাগি গেছে। কিলা চলের আপনারার? জি, আলহামদুলিল্লাহ, ভালা চলের ভাই। এটা পোস্ট অফিসর গলির ভাই নি? জি, পোস্ট অফিসর গলি হলো। ও, তে তো বাদে আরো সহজে মানুষ আইতা পারবা। সহজে আইতা পারবা। আপনার চ্যানেলের নাম কি? সিলেটের magazine YouTube channel. মানে মিউজিক লাইট পাওয়া যায়, ও, মিউজিক লাইট পাওয়া যায় নি? এটা কত করে এক লাইন? এটা 16 ফুটের দাম 950 টাকা। এ তো বেশি না, এটা গাড়িত লাগাইল যাইব। জি, গাড়ি, তারপরে আপনার বাসা বাড়িত লাগাইল যাইব। সব জাতর লাইট পাওয়া, মিউজিক লাইট পাওয়া যায় নি? সব জাতের লাইট আছে। ও, এমন দেখে লাইট আছে। বিদেশি ম্যাগ লাইটও আছে। হ্যাঁ, আচ্ছা, আচ্ছা, আচ্ছা। যাই হোক, প্রিয় দর্শক সকল, আপনারা দেখরা মিউজিক লাইট সহ এখানো ইলেকট্রিকর অনেক মাল পাইবা। তবে এই মিউজিক, হ্যাঁ, ওটা নি? ও, এতে তো ঠিক আছে, দোকান তো বড়, ইলেকট্রিকর মাল সহ সব একবারে সস্তায় পাওয়া যাইব। আবার আউকা হকার্স মার্কেট। চাচা, কিতা বালা নি? জি, আলহামদুলিল্লাহ। কই থাকি আইলায়? আমি তো বন্দর তো নেই ভাই। কিতা করতায় ইনো? আইছি সব মাল কিনবো। মাল কতদিন থাকি কিনো হকার মার্কেট থাকি? এটা তো আমরা 35-40 বছর থাকি ভাই মাল কিনি। কিনরা নি? এখনো কিনরা? এ কিনার সুবিধা কিতা? প্রাইস কম মিলে। বালা মাল কমে মিলে। জি, জি। যাই হোক, আমরা অনেকে জানইন না, নতুন প্রজন্ম যারা, তারাও জানইন না। আমরা আজকে বহুত জিনিস দেখাইলাম। কাস্টমার বালা দোকানদার। হয়, কিতা মাল আনতে নিন নি সব সময়? জি, জি। কোন দোকান আপনার? আমার হইলো বৈরাগী বাজার দোকান। বৈরাগী বাজার, ও বিশ্বনাথ বৈরাগী নি? জি না, শিলাম বৈরাগী। ও, শিলাম বৈরাগী। দোকানর নাম কিতা? মাসুদ light house. Masud light house. শিলাম বৈরাগী বাজার, মাসুদ লাইট হাউসো যাইবা। না, কামাল ইলেকট্রিক। ও, কামাল ইলেকট্রিক। না, এটা হইছে ওটা মাসুম নি? তে আপনারটা আপনে কইতা না নি, আপনারা ঠগিলাইন নইন। যাই হোক, এই লাইটিংটা খুব ভালা লাগলো। লাইটিং আপনারা কিনতা পারবা অবশ্য 900 টাকা দিয়া, 16 ফুট। আমরা চাচা, ওকে, একবারে শর্টে আমরা যে বিষয়টা আপনার কাছে উপস্থাপন করছি, জানি না কিলা লাগছে, তবে হকার্স মার্কেট দেখউক্কা, দেখিয়া ভালা লাগছে কিনা আমরারে কইবা। আপনার কমেন্ট অনুযায়ী আমরা দেখানোর চেষ্টা করছি। আমার লাইটটা নেই কি? লাইটটা নেই কি? পেয়া গেছিলাম কিন্তু। যাই হোক, প্রিয় বন্ধুরা, আপনারা উপভোগ করউক্কা। চলে নি ইতা আপনারার অখন? আমরা সিলেটের ম্যাগাজিন টিভি, ইউটিউবো। লাভ কিচ্ছু নাই, আমরার ভাই বান্ধব আছইন না নি, কেউর দুঃখ কেউ দেখলে একটু কষ্ট লাগে আর কি, ওখানে আর কিচ্ছু না। আচ্ছা, আচ্ছা, আপনার তো সাথী, আপনার তো খারাপ হওয়ার কথা নাই। নাই, বেচা মাংস নাই, মেঘ নাই, মেঘ থাকে কিতা কথা। অত মেঘ দেয়, এখন বেটাইমও মেঘ দেয় না। কাস্টমার নাই। এবার তো সাথী, এবার তো সাথী ব্যবসায়ী যারা, এরার তো লাভে লাভ, লালে লাল সাজে লাল। অবস্থা খারাপ, আমরা বলি তো না। না, এগু মানি আমি দাম পারলাম না। কারণ বেটাইমও মেঘ দেন না নি, চাচা, এখন তো মেঘ দেখেছি, আইলা তো মেঘ দেয় না অন্য বছর। মেঘ দেন না, সব আমি তো কো কিতা? ইটা খালি আপনারা আমরা দোয়া করেন, খালি মেঘ হইতো সাথী ব্যক্তি। এর লাগি মেঘ কমের না। হ্যাঁ। যাই হোক, তারপরেও তো সবরও ব্যবসা খারাপ, একটু করোনার লাগি একটু সমস্যা। যাই হোক, হকার্স মার্কেট আইতা আমরা কইরাম ওখানো, যে হকার্স মার্কেট আইলে অন্য অন্য জায়গার মাল, অন্য অন্য মার্কেটও যে মাল পাইবা 300, ইনো পাইবা 150। এই আর না হইলেও 200 পাইবা, 100 সেইবর। এগুলো আমার নিঃসন্দেহ। তো আমরা নতুন প্রজন্ম যারা, এরা বেশি জানেন না। আর বয়স্ক যারা আগে আইতা, এরা তো গর্ভবতী হয়ে গেছে। এর লাগি আমরা মাঝে মাঝে আই, আইয়া থুড়া থুড়া দেখাই। এই টাইম তো বিজি টাইম আছে, এই টাইমে তো এটা আটা যায় না, আটা যায় না। যাই হোক, ওইব ইনশাআল্লাহ, আমরা আল্লাহ তাআলা আমরা আবার যেহেতু স্বাভাবিক আনছেন, আস্তে আস্তে সবটা ফিরিয়ে আইব। যে সাত্তি কমাইলাউকা আস্তে আস্তে, সাত্তি কমাইয়া কম্বল তুলউকা, শীতর দিন আর চাদ্দর। ঠিক আছে না নি? চাচা, কম্বল আর চাদ্দর চলবো এখন। ঠিক আছে না? আপনারা তুলতা নি, আপনারা তো, এটা তো চলবো সব সময়। স্কুল বন্ধ নি। এ হোম সার্ভিস শুরু করেন, যে বাড়িত তো বাচ্চাই না আছেন, একটু দেখি দেখি, দুইটার লগে একটা ফ্রি দি দি। বাড়ি বাড়ি। একটা বালতি ফ্রি নাকি? হয়, একটা ফ্রি দি দি চালাইলে চলে যাবো। এটা তো সত্ত্বেও কিন্তু বাচ্চাইন্তে আর কোনো, আর হেওটা কিতা করতো? কারেন্ট জায়গা, কারেন্ট জায়গা লাইট চলে না, অন্য দরকার। ওগুনি? না, এগুলো লাইট না জ্বললেও চলবে এগুলো। হয়। চলের নি আপনার? চলের না নি? আচ্ছা, যাক, ইনশাআল্লাহ চলবো। হয়। পরিস্থিতি খারাপ। যাই হোক, আমরা যেখানে আছি, hawkers market, hawkers মার্কেটও দেখাইলাম, সব বিষয়ের উপরে আমরা ভিডিও দিছি, আশা করি আপনারা ভালো লাগবে। হকার্স মার্কেট এমন কিছু না নাই, আপনারা এক গল্লি বায় হামাইলে আরেক গল্লি বায় বাড়াইতে বাড়াইতে বস্তা ভরি যাব। ঠিক আছে না চাচা? ও গল্লি বায় হামাইয়া, ও গল্লি বায় গিয়া বাড়াইতে বাড়াইতে হকলতা দি বস্তা ভরি দিতে পারবা, কোনটা কম নাই। লাইট লই লিছি। বিদায় নিলাম কি ভাই সাহেব, হকল ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, হকার্স মার্কেট আউক্কা, আইয়া আপনে আপনার পছন্দর মালগুলা সস্তা দামে কিনউক্কা। ধন্যবাদ আপনারা সকলকে।